구호를 한번 맨 뒤에만 한번 외쳐주십시오. 광주 성정에서 순천까지 경전선 전철화 사업이 된다 해서 순천 시민들은 매우 기뻐했습니다. 1조 7,700억이 들어가는 이 사업은 우리 순천 시민들의 수건 사업이기도 합니다. 그러나 여기에는 명함이 있습니다. 이 순천 전철 사업이 순천 도심을 통과했을 경우에는 여기와 교차된 부분에 10개소가 새로운 교차로가 생기고 7m 장벽이 시내를 가로지르게 됩니다. 이럴 경우 순천의 앞마당에 큰 장벽이 생기는 것입니다. 또한 생태 수조를 표방하는 순천시 도시브랜드 타격에 큰 타격이 예상됩니다. 저희들은 생태수도 미래 발전에 부합하는 이 모든 기중화 사업이 수반되지 않고서는 전철화 사업을 우리는 수행하기 어렵다는 것을 이 자리에서 다시 한번 밝힙니다. 하루에 4번 통과하던 6회 통과하던 이 전차로는 하루에 30분마다 한 번씩 46회가 통과가 됩니다. 또한 7m 옹벽이 세워지게 되면 앞집, 뒷집도 따로 약속을 해서 만나야 할 아주 정말로 이 순천 도심을 가로지르는 큰 장벽일 수밖에 없습니다. 저희들은 특히나 계량, 도사, 남재, 삼천, 도곡 주민들은 앞집을 두고도 하루에 약속을 따로 해야 하는 아주 참으로 안타까운 일들이 벌어지게 될 것입니다. 저희들은 이 사업이 바뀌지 않을 경우에는 바뀌도 저희들은 온 주민들이 시민들이 철로에 800일을 해서라도 이 사업이 진행되지 못하도록 저지를 해 나갈 것입니다. 우리 순천 시민들은 이번에 전철화 사업이 기쁘고 순천 시민들의 뜻에 조합하지 않는 사업이 진행됐을 경우는 결코 용납할 수 없다는 것을 오늘 이 자리를 빌려 다시 한번 알려드립니다. 광주 순천 간 전철화 사업을 순천 시민은 기다려왔습니다. 도심을 3등분으로 단절시키고 있는 현재의 철도 노선이 전철화 이후 도심지 외곽으로 이설되거나 당연히 지중화되리라 기대했기 때문입니다. 실제로 순천과 이웃한 중소도시인 남원이나 관양 그리고 그리고 진주시는 전철화 이후 도심부를 관통하는 노선이 옮겨지고 그리고 남겨진 선로나 역사는 시민 문화 공간으로 활용되었습니다. 그러나 순천의 도심부는 기존 노선 유지 전철화 한다는 계획입니다. 지역민의 의견 수렴 없는 계획 수립과 계획 수립 과정도 부담이지만 100년을 내다보고 건설되어야 한다는 철도 교통이 도심부 지상 선로를 고수했다는 사실에 놀랍습니다. 한편으로 국토교통부는 수도권에서 GTX 건설과 SRT를 개통하면서 도심부는 물론이고 농림지역도 지중화 선로를 기본으로 하고 있습니다. 합당한 사유가 없다면 명백히 지방을 차별화하는 나쁜 사례라 할 것입니다. 전철화 예정 시가 구간은 5km에 해당합니다. 보성, 목포, 임성리역 간 노선 신설과 광주 간 전철화가 연결되면 현재보다 7배 이상 운행이 증가할 전망입니다. 뒤집어 말하면 도심 구간에서는 현재보다 7배 이상의 소음과 건널목의 사고 및 평면 교차로 정체가 늘어나며 도심을 3등분하고 있는 차단 구조물은 더 높아질 것입니다.
순천은 경전선과 전라선이 주차하는 호남철도의 전략적 요충지입니다. 한국철도도시시설공단, 호남본부와 코레일 전남본부가 소재한 한국철도 역사에서 차지하는 위상도 높으며 순천역은 레일러들에게 남도 여행의 출발점이기도 합니다. 철도 도시로서의 자부심을 지닌 순천. 대한민국에서 제일 뒤늦게 전철화가 시행됐음에도 기다려왔고 수긍해왔습니다. 선진적인 전철화를 시행하면서 오히려 도심 중심부를 관통하는 후진적인 철도 노선을 존치하는 계획을 순천 시민은 결코 용납할 수 없습니다. 자치시대, 지역민의 합당한 의견이 올바르게 반영되어 합리적인 계획으로 수정되기 바랍니다. 2021년 3월 15일 경전선 순천도심 구간 통과 반대 시민대책위원회. 당장 계획을